ఈరోజు నేను మెనిస్కస్ గురించి మాట్లాడదలుచుకుంటున్నాను. మెనిస్కస్ అంటే ఏంటి? మన మోకాల్లో ఉండే ఒక వాషర్. ఇప్పుడు మీరు ఈ బోన్ మోడల్ చూస్తున్నారు కదా, ఈ మోకాల్లో ఉండే వాషర్ లేకపోతే కుషన్ అంటారు. ఈ తొడ ఒక ఎముకు అండ్ కాలు ఒక ఎముకు రెండు గుద్దుకోకుండా, మధ్యలో ప్రెషర్ పెరగకుండా కాపాడే ఒక కుషన్ని మెనిస్కస్ అంటారు. సో మెనిస్కస్ ఫంక్షన్ ఏంటి, ఏం పనిచేస్తుంది? ఎప్పుడైనా మనం జంప్ చేసినా లేకపోతే పడిపోయినా ఎప్పుడైనా ప్రెషర్ని అబ్జార్బ్ చేసుకుని మోకాల్ని ప్రొటెక్ట్ చేసే ఫంక్షన్ ఈ మెనిస్కస్ చేస్తుంది. సో మోకాల్లో మనకి లోపల సైడ్ ఒక మెనిస్కస్ ఉంటుంది, బయట సైడ్ ఒక మెనిస్కస్ ఉంటుంది. మీడియల్ మెనిస్కస్, లాటరల్ మెనిస్కస్ అంటారు. సో ఇది ఎప్పుడు దీనికి దెబ్బ తగులుతుంది? సపోజ్ మీరు స్పోర్ట్స్ లైక్ ఫుట్బాల్ కానీ బాస్కెట్బాల్ కానీ ఆడినప్పుడు సడన్గా మోకాలు ట్విస్ట్ అవటం కానీ ఏమన్నా జరిగినప్పుడు లోపల లిగమెంట్స్తో పాటు ఈ మెనిస్కస్ దెబ్బలు కూడా జరుగుతూ ఉంటాయి. పేషెంట్కి ఏ కంప్లైంట్ ఉంటుంది జరిగినప్పుడు? మోకాలు నడిచినప్పుడు నొప్పి రావడం కానీ, బెండ్ చేసినప్పుడు నొప్పి రావడం కానీ, లేకపోతే మోకాలు వాపు రావడం కానీ, మోకాలు ఒక పొజిషన్లో లాక్ అయిపోవడం, అంటే స్ట్రైట్గా చేయలేము, బెండ్ చేయలేము, ఆ పరిస్థితులు వచ్చే అవకాశం, ఇలాంటి కంప్లైంట్స్ ఉండే ఛాన్సెస్ ఉంటాయి. సో దీనివల్ల వచ్చే కాంప్లికేషన్ ఏంటి? సో ఎప్పుడైనా మెనిస్కస్కి దెబ్బ తగిలితే ఆ మోకాలు అరిగిపోయే ఛాన్సెస్ ఉంటాయి లాంగ్ టర్మ్లో. ఇమీడియట్ కాంప్లికేషన్స్ ఏంటి అంటే మోకాలు లాక్ అయిపోవటం, లేకపోతే మూమెంట్ రాకపోవటం, ఇవన్నీ ఇమీడియట్ కాంప్లికేషన్స్ వస్తాయి. సో మనం చేయాల్సింది ఏంటి? సో దీన్ని ఎలా ట్రీట్ చేస్తాం? యూజువల్గా మనం దీన్ని కెమెరా సర్జరీ, కీ హోల్ సర్జరీ అంటారు, ఆర్థ్రోస్కోపీ ద్వారా స్మాల్ హోల్స్ మోకాల్లోకి కెమెరా పంపించి దాన్ని స్టిచ్ చేసి రిపేర్ చేస్తాం. సో అడ్వాంటేజ్ ఏంటి ఆర్థ్రోస్కోపీ చేయటం వల్ల? ఇందులో మనం మోకాళ్ళు కొయ్యటాలు, ఎక్కువ కొయ్యటం ఇవన్నీ ఏమి చేయం. ఓన్లీ హోల్స్ ద్వారా మనకి సర్జరీ అయిపోతుంది. సో దానివల్ల అడ్వాంటేజెస్ ఏంటంటే ఎర్లీ రిహాబిలిటేషన్, అంటే మళ్ళీ తిరిగి స్పోర్ట్స్ ఆడటం కానీ, నడవటం కానీ, బ్యాక్ టు వర్క్, ఈ పనులన్నీ ఫాస్ట్గా మోర్ ఫాస్టర్ దెన్ నార్మల్ సర్జరీ, అంటే కోర్స్ చేసే సర్జరీ కన్నా చాలా ఎర్లీగా పేషెంట్ రికవర్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో దీని తర్వాత పేషెంట్ నడవటం, బెండింగ్ చేయటం ఇమీడియట్గా స్టార్ట్ చేస్తాం. సో ఇక్కడ కనపడేది మీడియల్ మెనిస్కస్, అది టేర్ అయ్యి జాయింట్ లోపలికి వచ్చేసింది. సో అది రెడ్యూస్ చేసి దాన్ని మళ్ళీ అతుక్కునేటట్టు అక్కడ షేవింగ్ చేసి, బ్లడ్ సప్లై వచ్చేటట్టు ట్రిఫినేషన్ చేసి, డైమండ్ రాస్పింగ్ చేసి, దానికి మళ్ళీ హీల్ అయ్యి బ్లడ్ సప్లై వచ్చి హీల్ అయ్యేటట్టు అన్నీ చేసే సర్జికల్ టెక్నిక్స్ అన్నీ వాడి, లేటెస్ట్ టెక్నిక్స్ ద్వారా దీన్ని రిపేర్ చేస్తాం. రిపేర్ చేసేది రెండు రకాలు ఉంటాయి. ఒకటి ఆల్ ఇన్సైడ్ మెనిస్కస్ రిపేర్ అంటాం, ఇంకొకటి ఇన్సైడ్ అవుట్. ఇప్పుడు ఫస్ట్ ఇక్కడ చేసేది ఇన్సైడ్ అవుట్ మెనిస్కస్ రిపేర్. అంటే ఏంటి? లోపల నుంచి వెళ్ళి బయటికి స్టిచెస్ బయటికి తీసుకుని బయట నాట్స్ టై చేస్తాం. ఇది ఇన్సైడ్ అవుట్ టెక్నిక్ అంటారు. అలాగే వెనక పార్ట్ ఉన్న మెనిస్కస్కి రిపేర్ చేయాలంటే అవుట్ సైడ్ ఆల్ ఇన్సైడ్ టెక్నిక్ అన్నది వాడతాం. ఇక్కడ లోపల నుంచి 2 స్టిచెస్ తీసుకుంటాం, ఓపెనింగ్ ఏమి చేయం, స్కిన్ అంతా ఆర్థ్రోస్కోపీ ద్వారా లోపల ఉన్నది అయిపోతుంది. లోపల నుంచే సర్జరీ, ఎవ్రీథింగ్ విల్ బి డన్ ఫ్రమ్ ఇన్సైడ్. పేషెంట్ సెకండ్ డే నుంచే నీ 90 డిగ్రీ బెండ్ చేయటం, తర్వాత వాకింగ్ చేయడం స్టార్ట్ చేస్తాం. Patients will recover very faster after arthroscopic meniscus surgery.